ಸ್ವಾಮಿ, ಆದಿಶೇಷ ಶಿವನಾರಾಯಣುಲ ಸಮೀಪವರ್ತಿವೈ ಯೋಗ ಕುಂಡಲಿನಿ ಸ್ವರೂಪಮೈ ವಿರಾಜಿಲು ಕರಿನಗರ ನಾಗರಾಜ ಅಂಟೂ ಶಶಿಧರುಣಿ ಮಧುರ ಸಂಕೀರ್ತನ. ಭುವನಧರಾಧರ ಭುಜಗಾಧೀಶ್ವರ ಅವನೀ ಮಂಗಳ ಕಳಾಧರ ಭುವನಧರಾಧರ ಭುಜಗಾಧೀಶ್ವರ ಅವನೀ ಮಂಗಳ ಕಳಾಧರ ಹರಿಮೂರ್ತಿ ಕಿನೀವಾಧಾರಮು ಹರದೇಹಮು ನಕಲಂಕಾರಮು ಹರಿಮೂರ್ತಿ ಕಿನೀವಾಧಾರಮು ಹರದೇಹಮು ನಕಲಂಕಾರಮು ಹರಿಹರುಲಕು ನೀವ ಭೇದಮು ಹರಿಹರುಲಕು ನೀವ ಭೇದಮು ಹರಯದ ನೀವೇ ಪ್ರಮಾಣಮು ಭುವನಧರಾಧರ ಭುಜಗಾಧೀಶ್ವರ ಅವನೀ ಮಂಗಳ ಕಳಾಧರ ಶ್ರುತಿಗಣ ಮೂಲನಾನನುದಿಂತು ಶೀರ್ಷ ಸಹಸ್ರಾಲ ಶ್ರುತಿ ನೇತವು ಶ್ರುತಿಗಣ ಮೂಲನಾನಂದಿಂತು ಶೀರ್ಷ ಸಹಸ್ರಾಲ ಶ್ರುತಿ ನೇತವು ಪತಿತುಲ ಪಾಲಿಟಿ ಸುರಧೇನು ಪತಿತುಲ ಪಾಲಿಟಿ ಸುರಧೇನು ಪದ ಪತಿತುಲನೆದ ಕರುಣಿಂತು ಭುವನಧರಾಧರ ಭುಜಗಾಧೀಶ್ವರ ಅವನೀ ಮಂಗಳ ಕಳಾಧರ ಕರಿನಗರಾರ್ಚಿತ ಕರುಣಾಮಯ ಗರಳಗಳ ಪಾತಾಳಾಲಯ ಕರಿನಗರಾರ್ಚಿತ ಕರುಣಾಮಯ ಗರಳಗಳ ಪಾತಾಳಾಲಯ ಸ್ಮರಣೀಯ ಶುಭರೂಪ ರಘುರಾಮ ಹೃದಯ ಸ್ಮರಣೀಯ ಶುಭರೂಪ ರಘುರಾಮ ಹೃದಯ ವರಣೀಯ ದೇಹ ನಿರಾಮಯ ಭುವನಧರಾಧರ ಭುಜಗಾಧೀಶ್ವರ ಅವನೀ ಮಂಗಳ ಕಳಾಧರ ಭುವನಧರಾಧರ ಭುಜಗಾಧೀಶ್ವರ ಅವನೀ ಮಂಗಳ ಕಳಾಧರ. ಪಿಲ್ಲಡಿನಿ ಮರುವನಿ ತಲ್ಲಿ ಚಂದಮುನ ಮಮ್ಮು ಕಾಪಾಡು ಜನನಿ ನೀವೇ ಎನಿ ಅಲತಿ ಪದಾಲಲೋ ಲಲಿತಾಮತಿ ವೆಲುವರಿಂಚು ಗಳ ಮಧುರಿಮ. ರಾಜರಾಜೇಶ್ವರಿ ವೇದ ಜನನಿ ಶ್ರೀರಾಜರಾಜೇಶ್ವರಿ ವೇದ ಜನನಿ ನೀರಾಜನಾರ್ಚನ ನೀವೇ ಭುವನಾವನಿ ಶ್ರೀರಾಜರಾಜೇಶ್ವರಿ ವೇದ ಜನನಿ ನೀರಾಜನಾರ್ಚನ ನೀವೇ ಭುವನಾವನಿ ಶ್ರೀರಾಜರಾಜೇಶ್ವರಿ ವೇದ ಜನನಿ ವೇದ ಜನನಿ. ಹಾ
ಅಸುರ ವಿಷಂಗಹತ ವಿರಸ ಜಗಾಲು ಅಸುರ ವಿಷಂಗಹತ ವಿರಸ ಜಗಾಲು ರಸಧೇಕ್ಷು ಧನುಗುಣ ರಸಪೂರ್ಣಮುಲು ರಸಧೇಕ್ಷು ಧನುಗುಣ ರಸಪೂರ್ಣಮುಲು ಅಸಮಾನ ಭವದೀಯ ಕರುಣೇಕ್ಷಣಾಲು ಅಸಮಾನ ಭವದೀಯ ಕರುಣೇಕ್ಷಣಾಲು ಪೊಸಗ ಜೇಸೆ ಜೀವಕೋಟಿಕಿ ಮೇಲು ಶ್ರೀರಾಜರಾಜೇಶ್ವರಿ ಪೇದ ಜನನಿ ಶ್ರೀರಾಜರಾಜೇಶ್ವರಿ ವೇದ ಜನನಿ ನಿರಾಜನಾರ್ಚನ ಇವೇ ಭುವನಾವನಿ ಶ್ರೀರಾಜರಾಜೇಶ್ವರಿ ವೇದ ಜನನಿ ವೇದ ಜನನಿ ಪರ ಸುಖ ಕಾಂಕ್ಷ ನನು ನಿಂಬಾಪ ಈಗ ಪರ ಸುಖ ಕಾಂಕ್ಷ ನನು ನಿಂಬಾಪ ಮಹಿತ ಪದಮು ಕಣ್ಮರುಗೈಯದಲಪ ಮಹಿತ ಪದಮು ಕಣ್ಮರುಗೈಯದಲಪ ಬಹಿರಂತರ ಬಾಸುರ ಚಿದ್ರೂಪ ಬಹಿರಂತರ ಬಾಸುರ ಚಿದ್ರೂಪ ವಿಗಿತ ವರಂಮೀಯವೇ ನೀನು ದಲಪ ಶ್ರೀರಾಜರಾಜೇಶ್ವರಿ ವೇದ ಜನನಿ ಶ್ರೀರಾಜರಾಜೇಶ್ವರಿ ವೇದ ಜನನಿ ನಿರಾಜನಾರ್ಚನಲಿವೇ ಭುವನಾವನಿ ಶ್ರೀರಾಜರಾಜೇಶ್ವರಿ ವೇದ ಜನನಿ ವೇದ ಜನನಿ ಸ್ತನ್ಯ ಪಿಪಾಸುಲ ತಲ್ಲಿ ಮರಚುನ ಸ್ತನ್ಯ ಪಿಪಾಸುಲ ತಲ್ಲಿ ಮರಚುನ ಅನ್ಯರಹಿತ ಪದ ಭಕ್ತಾಧೀನ ಅನ್ಯರಹಿತ ಪದ ಭಕ್ತಾಧೀನ ಧನ್ಯದ ಕೈವೇಡ ವಿನವಾವೀನ ಧನ್ಯದ ಕೈವೇಡ ವಿನವಾವೀನ ದೈನ್ಯ ವಿವಶ ರಘುರಾಮುನಿ ತಪನ ಶ್ರೀರಾಜರಾಜೇಶ್ವರಿ ವೇದ ಜನನಿ ಶ್ರೀರಾಜರಾಜೇಶ್ವರಿ ವೇದ ಜನನಿ ನಿರಾಜನಾರ್ಜನಲಿವೇ ಭುವನಾವನಿ ಶ್ರೀರಾಜರಾಜೇಶ್ವರಿ ವೇದ ಜನನಿ ವೇದ ಜನನಿ ವೇದ ಜನನಿ ನಿನ್ನು ಗುರ್ತಿಂಚಲೇಕ ಅಜ್ಞಾನುಲೈನ ಜನುಲನು ನೀ ಮಹಿಮತೋ ಮುರಿಪಿಂಚು ಸ್ವಾಮೀ ಮಾಧವ ಅನಿ ಆರ್ತಿಗಾ ಕೀರ್ತಿಸ್ತುನ್ನ ಲಲಿತಾಮತಿ ಗಳಮು. ಮಾಧವ ಕರುಣಿಂಸವ ಹೇ ಮಹಿಮಲೋ ಮುರಿಪಿಂಚವ ಮಾಧವ ಕರುಣಿಂಸವ ಬಾಧಲಂದೊಲಗಿಂಚಿ ನೀ ಶುಭ ಗಾಧಲನ್ ವಿನಿಪಿಂಚವ ಮಾಧವ ಕರುಣಿಂಚವ
రసలీలా రాత్రులే రసరాజలీలా నేత్రులే రసలీలా రాత్రులే రసరాజలీలా నేత్రులే నిజగత్వ విధాతృలే నిజగత్వ విధాతృలే రాధా సతీ సమగాత్రులే మాధవ కరుణించవ నీ మహిమలో మురిపిల్చవ మాధవ కరుణించవ ధ్యానమే నీ తనువులో ధ్యానమే నీ తనువులో ఆనందమే నీ మురళిలో ధ్యానమే నీ తనువులో ఆనందమే నీ మురళిలో జ్ఞానమే నీ నుడులలో జ్ఞానమే నీలీలలో మాధవ కరుణించవ నీ మహిమలో మురిపిల్చవ మాధవ కరుణించవ యోగమా నీ పదము వదలిన యోగమా నీ పదము వదలిన భోగమా నీ స్మరణ మానిన యోగమా నీ పదము వదలిన భోగమా నీ స్మరణ మానిన రాగమా నిన్మరచిన రాగమా నిన్మరచిన రఘురామదాస హృదాసన మాధవ కరుణించవ నీ మహిమలో మురిపిల్చవ మాధవ కరుణించవ బాధలందొలగించి నీ శుభ గాథలను వినిపించవ మాధవ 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 కరుణించవ. అన్ని రూపాలలో ఆనందమయుడుగా నిలిచిన నిర్గుణ పరబ్రహ్మమును సగుణస్వరూపముగా మనసులో భావిస్తూ బ్రహ్మశ్రీ కోదండరాములు చిదానంద భావా మది నిల్వరావా ఇదే మంగళం సదా వెలుగుదేవా చిదానంద భావా మది నిల్వరావా ఇదే మంగళం సదా వెలుగుదేవా చిదానంద భావా మనోవీధిలోన వినా నిన్నుగానా మనోవీధిలోన వినా నిన్నుగానా వినోదమ్ములైనా విషాదమ్ములైనా వినోదమ్ములైనా విషాదమ్ములైనా నిన్ను వేడదం పేర్మితో దీనమానా చిదానంద భావా మది నిల్వరావా ఇదే మంగళం
సదా వెలుగు దేవా చిదానంద భావా. లోకైకనాథ మా కూర్మి జ్యోత, లోకైకనాథ మా కూర్మి జ్యోత, నీ కన్న త్రాత మాకెవ్వరూత, నీ కన్న త్రాత మాకెవ్వరూత, చేకొనుము సేవన్ మనో వాగతీత చిదానంద భావా. మది నిల్వరావా ఇదే మంగళం సదా వెలుగు దేవా చిదానంద భావా. భయం ముండునా నీ పదం మందెనేని, భయం ముండునా నీ పదం మందెనేని, దయా దృష్టి భూని దరించేర్చువీని, దయా దృష్టి భూని దరించేర్చువీని, స్వయం భాసనా రఘురామాభిమాని, స్వయం భాసనా రఘురామాభిమాని చిదానంద భావా. మది నిల్వరావా ఇదే మంగళం సదా వెలుగు దేవా చిదానంద భావా. మది నిల్వరావా ఇదే మంగళం సదా వెలుగు దేవా చిదానంద భావా. మంత్రమయ సృష్టికి మూలమైన బీజాక్షరములు శరీరమును ప్రకాశింపజేస్తుంటే హ్రీంకారముతో మా డెందము నందమునర్చిన నిన్ను మరువమమ్మా అంటూ చిరంజీవి దేశపతి శ్రావ్య మధుర పలుకులలు. హృదయవాసిని జననీ హ్రీంకారిణి, హృదయవాసిని జననీ హ్రీంకారిణి, మదింజేరుమమ్మ బా
సమస్త లోకాల బ్రహ్మాండమును పోషించే తల్లి, నీ దయతో కుడుచునదే మాకు ముక్తిను సుగునంటూ ఆర్తిగా లలితామతి గీతముగా. భువనేశ్వరి బ్రహ్మాండ కుటుంబిని, భువనేశ్వరి బ్రహ్మాండ కుటుంబిని, వివిధ జీవ మంగళ సంధాయిని, భువనేశ్వరి బ్రహ్మాండ కుటుంబిని. శోకగతులా విశోకులసేయ, శోకగతులా విశోకులసేయ, లోకమలోక జ్యోతియై వెలయ, లోకమలోక జ్యోతియై వెలయ, నికటాక్షమే హేతు సదయ, నికటాక్షమే హేతు సదయ, మా కైవల్యమదే హిత భాగధేయ, భువనేశ్వరి బ్రహ్మాండ కుటుంబిని, భువనేశ్వరి బ్రహ్మాండ కుటుంబిని. ఊపిరే ఆడదు నీ దయలేక, ఊపిరే ఆడదు నీ దయలేక, ఏ పతి ఏలడు నీ శక్తిగాక, ఏ పతి ఏలడు నీ శక్తిగాక, నీ పద సేవయే సుఖద పతాక, నీ పద సేవయే సుఖద పతాక, ఆ పద బుధిలోన అది యౌనౌగా, ఆ పదం బుధిలోన అది యౌ నౌగా, భువనేశ్వరి బ్రహ్మాండ కుటుంబిని, వివిధ జీవ మంగళ సంధాయిని, భువనేశ్వరి బ్రహ్మాండ కుటుంబిని. సేవింపగా చుంచన కోట, నిను సేవింపగా చుంచన కోట, మనుమగితం వేసితివే బాట, మనుమగితం వేసితివే బాట, కనికరిల్చి నడిపిల్చవే పూట, కనికరిల్చి నడిపిల్చవే పూట, అనుపుము రఘురాము, అనుపుము రఘురాము చంద్రలలాట, భువనేశ్వరి బ్రహ్మాండ కుటుంబిని, వివిధ జీవ మంగళ సంధాయిని, భువనేశ్వరి బ్రహ్మాండ కుటుంబిని, భువనేశ్వరి బ్రహ్మాండ కుటుంబిని, భువనేశ్వరి బ్రహ్మాండ కుటుంబిని. రాధా మనోహృదయ నిలయ, కృష్ణయ్య నీ నగుమోము మువ్వలరవళి నా మనసులో గోచరింపజేయుమయ్యా అను గోపకుల ఆర్తిని సప్రేమ భరితముగా శ్రీనాథ శర్మ భక్తిభావన. ప్రేమ
ರಾಧಾ ಮನೋಮಂದಿರ ಕೃಷ್ಣಯ್ಯಾ ರಾಧಾ ಮನೋಮಂದಿರ ವೇದಿಂತುವಾ ನಿನ್ಗನ ಗೋರ ಮನಸಾರ ರಾಧಾ ಮನೋಮಂದಿರ ಕೃಷ್ಣಯ್ಯಾ ರಾಧಾ ಮನೋಮಂದಿರ ಅನಪಾಯ ಮುಗ ನಿನ್ನೆ ಆಸಿಂಚಿ ನಾನುರ ಅನಪಾಯ ಮುಗ ನಿನ್ನೆ ಆಸಿಂಚಿ ನಾನುರ ಘನರೂಪ ಮನ ಮಂದು ಕದಲ ಕನಿಲ್ವರ ಅನಯ ಮುನಿ ಪ್ರೇಮ ನಾಹಾರಮಿಯರ ಅನಯ ಮುನಿ ಪ್ರೇಮ ನಾಹಾರಮಿಯರ ಆನಂದಮೇ ಕುಯದುವೀರ ರಾಧಾ ಮನೋಮಂದಿರ ಕೃಷ್ಣಯ್ಯಾ ರಾಧಾ ಮನೋಮಂದಿರ ನಗುಮೋಮುದಿಲ್ಲ ಕೆಂಪ ನಾಗೋರ್ಕೆ ದೀರ್ಪವ ನಗುಮೋಮುದಿಲ್ಲ ಕೆಂಪ ನಾಗೋರ್ಕೆ ದೀರ್ಪವ ಸೊಗಸೈನ ನೀರು ಪುಸುಪಿಂಚಿ ಮಾಂಪವ ನಗಧರಿ ದಾರಿ ನಡಿಪಿಂಪ ನೇರವ ನಗಧರಿ ದಾರಿ ನಡಿಪಿಂಪ ನೇರವ ನಮಾಧವ ಚೆರಗವೇಡರ ನೀವ ರಾಧಾ ಮನೋಮಂದಿರ ಕೃಷ್ಣಯ್ಯಾ ರಾಧಾ ಮನೋಮಂದಿರ ರಾವಯ್ಯ ಶ್ರೀ ಪಾಂಡುರಂಗಾಶ್ರಮಾಲಯ ರಾವಯ್ಯ ಶ್ರೀ ಪಾಂಡುರಂಗಾಶ್ರಮಾಲಯ ಭಾವಗಗನ ಸೀಮ ಭಾನುಡಮೀವಯ ಕಾಬು ಮುರಘುರಾಮು ಕರಿಪಾಲನೀದಯ ಕಾಬು ಮುರಘುರಾಮು ಕರಿಪಾಲನೀದಯ ನೀವೇ ಕದಾ ಸರ್ವಮು ದೇವ ನಿರ್ಮಾಯ ರಾಧಾ ಮನೋಮಂದಿರ ಕೃಷ್ಣಯ್ಯಾ ರಾಧಾ ಮನೋಮಂದಿರ ವೇದಿಂತುವಾ ನಿನ್ಗನ ಗೋರ ಮನಸಾರ ರಾಧಾ ಮನೋಮಂದಿರ ಕೃಷ್ಣಯ್ಯಾ ರಾಧಾ చిన్నా పెద్ద రూపాలతో దర్శనముసగే హనుమయ్యా నీ వ్యాపకత్వము మా భయమును బాపినవని శ్రీనాథ శర్మ భక్తిభావగళము ಪರಂತಹಾರತಿ ಬಾಲ ಮಾರುತಿ ಪರಂತಹಾರತಿ ಪಿನ್ನಲಕು ಪೆದ್ದಲಕು ವರುಸಗನಿ ವೇಗತಿ ಬಾಲ ಮಾರುತಿ ಪರಂತಹಾರತಿ ಬಾಲ ಮಾರುತಿ ಪರಂತಹಾರತಿ ಸಾಟಿತೋ ಕವಂಕ ಪೆಟ್ಟಿ ಕೂರ್ತುನಿ ಲಂಕಾಪುರಿ ಸಾಟಿತೋ ಕವಂಕ ಪೆಟ್ಟಿ ಕೂರ್ತುನಿ ಜಂಕುಲೇಖ ಮಾತಾಡಿನ ಶಂಕರ ಕವಿಮಣಿ ಬಾಲ ಮಾರುತಿ ಪರಂತಹಾರತಿ ಬಾಲ ಮಾರುತಿ ಪರಂತಹಾರತಿ
సాగరమును దాటునప్పుడు సన్నని రూపముతో సాగరమును దాటునప్పుడు సన్నని రూపముతో వేగముగా సురస నోట వెడలితి వేదయతో బాల మారుతి పరంతహారతి బాల మారుతి పరంతహారతి గూడ పురాణ వరించి నాము సద్గతి తిమ్మన గూడ పురాణ వరించి నాము సద్గతి సమ్మత పడి నిడుమయ్యా రామదూత వేడితి బాల మారుతి పరంతహారతి బాల మారుతి పరంతహారతి పిన్నలకు పెద్దలకు వరుసగా నీ వేగతి బాల మారుతి పరంతహారతి బాల మారుతి పరంతహారతి. పువ్వు పుట్టగానే దాని సొబగులు దాని వికాసము దాని పరిమళము కూడా లోకానికి అందజేయడానికేనన్నట్లు తమ యొక్క బాల్య వయస్సు నుండే అమితాశ్చర్యకరమైనటువంటి లీలలను పరమాత్ముని ప్రేరణతో ప్రదర్శించినటువంటి అభినవ శుక పౌరాణికులు బ్రహ్మశ్రీ గౌరీభట్ల రఘురామశాస్త్రి గారు. అనేక వందల గ్రంథాల రచనతో భక్తులు అడిగినదే ఆలస్యముగా తమ యొక్క రచనలను వెలువరించేటువంటి ఆశు కవితాధురీణులై అనర్గళ ప్రవచనధార ప్రాసంగికులై శ్రీమద్భాగవతాది పురాణములన్నిటినీ కూడా ఒక ఉపాసనలాగా ఆరాధించిన మహనీయులు. కృష్ణస్తు భగవాన్ స్వయం అనేటువంటి శ్రీ భావానంద స్వామివారు అందించినటువంటి మాటనే ప్రేరణగా తీసుకొని నగురోరధికం తత్వం నగురోరధికం తపః అంటూ గురువుగారి సేవనే పరమావధిగా పాండురంగాశ్రమ సేవలో ధన్యులై తరించిన స్వాతంత్ర్యోద్యమానికి వందే మాతరం గీతము ఎంత ప్రేరణగా నిలిచిందో తెలంగాణ ప్రాంతములో తెలుగు ప్రాంతమంతటా కూడా భావానందాష్టకము అంత భక్తి భావానికి ప్రేరణగా నిలిపినటువంటి రచించినటువంటి శ్రీ గౌరీభట్ల రఘురామశాస్త్రి గారు తమ యొక్క చరమదశలో 14 లోకాలకు ఆవల ఉన్నటువంటి గోలోకమును దర్శించి ఆ గోలోకము యొక్క భావమును ఈ లోకములో వ్యాపింపజేయుటకై సనాతన ధర్మరక్షణకై గో సంరక్షణకై ధేనుర్వో నడ్వాన్ అనేటువంటి వేద స్తుతిని ప్రమాణంగా చేసుకొని గోమాతృ కావ్యము రచించి కోట్ల పుట్లను పండించ కూటి కొరకు గరికమేయుదువెంత త్యాగము నీది అంటూ గోమాత మాకు అనేక సంపదలను ఇవ్వడానికి నీవు కష్టపడుతూ నీవు మాత్రము కష్టపడుతూ సామాన్యంగా ఉంటున్నావమ్మా అంటూ గోమాత యొక్క కష్టాన్ని తన యొక్క హృదయము ద్రవించేటట్టుగా రాసినటువంటి కావ్యము గోమాత కావ్యము. భారతదేశమంతటా ప్రసిద్ధి పొందినది ఈ కావ్యము. అనేక మంగళ సంకీర్తనలు అష్టకములు సుప్రభాతములు వివిధమైనటువంటి చోట్ల పురాణ ప్రవచనములు చేసిన శ్రీ శాస్త్రి గారు ధన్యులు. ప్రపంచములో పడి పరమార్థాన్ని మరిచిన వాళ్ళున్నారు, పరమార్థ చింతనలో పడి ప్రపంచాన్ని మరిచిన వాళ్ళున్నారు. ప్రపంచాన్ని పరమార్థాన్ని రెండింటినీ సమానంగా చూసినటువంటి ధన్యులు శ్రీ రఘురామశాస్త్రి గారు అని గుమ్మనగారి లక్ష్మీనరసింహశర్మ అవధాని గారు పేర్కొన్నారు. శ్రీ శాస్త్రి గారి రచనలు ముత్తుస్వామి దీక్షిద్దార్ రచనల్లో ఉండేటువంటి ప్రౌఢిమతో లోతుతో భక్తిభావముతో నిండి ఉంటాయని మంగళంపల్లి వేణుగోపాల శర్మ గారి వచనం. శ్రీ శాస్త్రి గారి అమృతధారా ప్రవచనం వింటుంటే సాక్షాత్తు వ్యాసుల వారే అవతరించి చెప్తున్నట్టుగా ఉంటుంది అని పురాణం మహేశ్వర శర్మ గారి ప్రవచనం. మీ యొక్క అనుగ్రహం మాకు కావలను స్వామి, మీ అనుగ్రహాన్ని మాకు అందించండి అని శృంగగిరికి వెళ్ళి జగద్గురువులు భారతీతీర్థ మహాస్వాముల వారిని వేడుకున్న శిష్యులను గౌరీభట్ల రఘురామశాస్త్రి గారు మీ చెంత ఉన్నారు, వారిని ఆ అనుగ్రహాన్ని అందించమనండి, నేను అందించినట్లే అని సాక్షాత్తు జగద్గురుడు శ్రీ భారతీతీర్థ మహాస్వామి వారు పేర్కొన్నారంటే
ఇందరి మాటల వలన వారి యౌగిక, తాత్విక, సాంసారిక, ప్రాపంచిక, సాహిత్యిక అనేక విధాల కూడినటువంటి జీవన ధన్యత మనకు స్పష్టమవుతున్నది. వారి యొక్క ఆ మధుర భావములు, ఆ యొక్క పరమాత్మను స్తుతించేటువంటి కీర్తనలు నిరంతరము పరమాత్మ యొక్క గానముతో నిండి ఉండి సాహిత్యములో, సంస్కృతములో, ప్రవచనములో, వంటలో, పనిచేయడంలో, హార్మనీ వాయించడములో ఈ విధంగా బహుముఖ ప్రజ్ఞాధురీణులై విలసిల్లినటువంటి శ్రీ రఘురామశాస్త్రి గారు తమ యొక్క జన్మను ధన్యమునర్చుకున్నటయే కాక ఈ యొక్క లోకాన్నంతటికీ మార్గనిర్దేశం చేసినటువంటి మహానుభావులు. అటువంటి శాస్త్రి గారి మంగళ నీరాజన కళిక కర్పూర కళిక. ఆ కర్పూర కళిక గ్రంథముగా ప్రచురితమై ఇప్పటికి సుమారుగా 25 సంవత్సరములు గడిచినవి. ఆ గ్రంథము ప్రచురితమై 25 సంవత్సరములు గడిచినటువంటి వజ్రోత్సవ సందర్భమున ఈ ఆధునిక కాలానికి తగినట్టుగా ఇప్పటి బాణీలో అప్పటి నీరాజన గీతుల యొక్క గాన మాధుర్యాన్ని అందించడం కోసం గోలోకాశ్రమ భక్త మండలి సవినమ్రంగా సమర్పిస్తున్నటువంటి ఈ నాదపేటిక కర్పూర కళిక, దీనిని మీరందరూ విని ఆస్వాదించండి, ఆనందించండి, రోజు గానము చేయండి. ప్రతి ఒక్క గానము ఒక్కొక్క విశేషమైనటువంటి ఫలితాన్ని మనకు అందజేస్తూ మీ అందరిలో దోషాలను తొలగిస్తూ మీ అందరిలో పుణ్య సంపదను విరాజిల్లజేయాలని భావిస్తూ గోలోకాశ్రమ భక్త మండలి సవినమనంగా అందిస్తున్నటువంటి ఈ కానుక కర్పూర కళిక. ఓం నమో గణేభ్యో గణపతిభ్యశ్చ వో నమో నమో విరూపేభ్యో విశ్వరూపేభ్యశ్చ వో నమః శ్రీమన్మహాగణాధిపతయే నమః. ఓం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీవతీ ధీనామవిత్రియవతు శ్రీమహాసరస్వత్యై నమః. యో వేదాదౌ స్వరః ప్రోక్తో వేదాంతే చ ప్రతిష్ఠితః తస్య ప్రకృతిలీనస్య యః పరః స మహేశ్వరః. శ్రీగురుభ్యో నమః. హరిః ఓం. దోగ్ధ్రీ ధేనురిత్యాహ ధేన్వామేవ పయో దధాతి తస్మాత్ పురా దోగ్ధ్రీ ధేనురజాయత వోఢా నడ్వా నిత్యాహ అనడుహ్యేవ వీర్యం దధాతి తస్మాత్ పురా వోఢా నడ్వా నజాయత గోమాత్రే నమః.